นี่ก็เป็นภาพน้ำมากน้ำหลายได้มื้อนี้บ้านโคกสะอาด ตอนแลงมื้อนี้ผู้ข้าปานคำผสม พามาชมน้ำมากน้ำหลาย ห้วยนาตาลได้นี่ ห้วยนาตาลน้ำหลายได้มื้อนี้ น้ำเต็มไฮ่เต็มคันได้ ฝนตกตั้งแต่เช้าจนบ่าย 2 จั่งหย่าพี่น้องผม น้ำก็เลยท่วม ตอนเช้าบ่หลายปานใดเด้ มาตอนแลงตอนค่ำมื้อนี้ น้ำมาแล้วหลายเด้ นี่คือเป็นห้วย ห้วยวังสังแก้วแหละนี่ เรียกว่าห้วยนาตาลนะ น้ำหลายนะ เนื่องจากฝนตก ฝนตกแต่เช้าเด้ วันที่ 24 มื้อนี้ น้ำก็หลายพอสมควรเด้ โห น้ำเต็มไฮ่เต็มคันพี่น้อง คันแม่นในคนหยอดข้าวก็สิตุยหมด ข้าวก็ได้ สิบ่รอด เนื่องจากน้ำมันหลาย มันหลายเด้ อยู่บริเวณบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย พาปานคำผสมมื้อนี้พาเบิ่งน้ำหลายพี่น้อง เส้นทางผาแด่นเต่างอยได้นี่ ว่าจากบ้าน นี่คือเป็นเส้นทางไปทางผาแด่นเต่างอยแหละ จากบ้านโคกสะอาดนาตาล มื้อนี้เอาภาพบรรยากาศน้ำหลาย เป็นห้วยนาตาล เบิ่งมาชมได้ หรือว่าห้วยวังสังแก้วแหละนี่ ตอนเช้านี่น้ำบ่หลายปานใด มาตอนแลงน้ำหลายพี่น้อง เนื่องจากฝนตกแล้วก็น้ำมาเด้ น้ำมาตอนแลงว่าง่ายนี่ ตอนเช้านี่บ่หลายปานใดเด้ แต่ว่าบัดนี้หลายหลาย บัดน้ำห้วยวังสังแก้วเนี่ย น้ำหลายคนก็เมือเด้ มันปลาบ่ถืก เขาเจ้าปลาบ่ถืก เขาเจ้าเลยเมือเด้ ค่ำมาเขาเจ้าก็เมือ แต่ว่าเลี้ยวไปมีแต่น้ำได้จัดผ่าน น้ำท่วมแต่ยังบ่ได้ดำ บ่ได้หยอดข้าวพี่น้อง ปีนี้ เดือน 6 ได้น้ำ เขาเจ้ายังบ่ได้หยอด คาดว่าปีนี้คือสิได้ดำเอาปีนี้ คือสิบ่มีไผหยอด น้ำมันหลายพี่น้อง คาดว่าปีนี้ได้ดำแท้ๆ ปีนี้ ท่งไฮ่ท่งนาแถวบ้านโคกสะอาดคำข่า ปีนี้น้ำมาเร็วมาหลาย ว่าง่ายเดือน 6 น้ำมาแล้วนี่ แต่เก่าก็หยอดได้ ปีนี้คาดว่าสิหยอดบ่ได้พี่น้องนี่ คือสิหยอดบ่ได้ เนื่องจากน้ำมันหลาย น้ำก็เต็มคลองเด้ เขียดทรายก็ฮ้อง เขียดทรายก็ เหยียบอะไรก็มีแต่น้ำพี่น้องมื้อนี้ น้ำ น้ำ น้ำโพ ฝนตกตั้งแต่เช้าได้ ตกบ่หย่าบ่เซาจนบ่าย 2 บ่าย 2 เกือบบ่าย 3 พี่น้อง ฝนจึงหย่าได้ เลยทำให้น้ำท่วม คาดว่า ถ้าฝนบ่ซ้ำอีกมื้อแลงได้ น้ำก็คือสิลดได้ นี่ทางอันนี้ก็เขาสิอยากขาดไปแล้วพวกนี้ น้ำหลายพอสมควรนะนี่ นี่คือห้วยนาตาลและน้ำหลายพี่น้องนี่ ผู้ข้าปานคำผสมเอาภาพเหตุการณ์น้ำหลายอยู่ห้วยนาตาล บ้านโคกสะอาดล่ะ